అసలు ఇక్కడ ఉన్న వాళ్ళు కూడా చాలా మందికి దేవుడు అంటే లెక్కలేదు. ఏదో వాడుక దేవుని దగ్గరికి వస్తున్నావు నువ్వు, నాకు తెలుసు. ఒళ్ళు దగ్గర పెట్టుకొని బతుకో. యాసాలు వేసావా తోలు ఓడుద్ది. హెచ్చరికిస్తున్నా నీకు, జాగ్రత్త జాగ్రత్త. నువ్వు ఎవడ కాడని ఆటలాడు, దేవుడు కాడాడేవా. లాస్ ఏంజల్స్ ఉన్న వాళ్ళు డబ్బున్న వాళ్ళండి, సుసంపన్నమైన పట్టణం. వాళ్ళు దేవుడు లేడు, గోడ్లెస్ సిటీ, వి డజంట్ నీడ్ గాడ్, మాకు దేవుడు వద్దని విర్రవీగారు. అది జరిగిన 5 రోజులకి జనవరి 8వ తారీఖున అకస్మాత్తుగా కారు చిచ్చంటుకుంది. ఒక అడుగులో తగలబడుకుంటూ వచ్చిన ఆ అగ్గి అంటుకుంది లాస్ ఏంజల్స్కి, తగలబడుతుంది. సొదొమ గొమొర్ర ఎలాగైతే అగ్ని గంధకాలతో తగలబడిందో అట్లా తగలబడుతుంది. విమానాలు పైనుంచి వెళ్తా ఏదో పౌడర్ వదులుతున్నారు, అది ఆర్పడానికి ఎక్క ఆగలే. జాగ్రత్త, ఒళ్ళు దగ్గర పెట్టుకుని బతుకు, ఒళ్ళు దగ్గర పెట్టుకుని బతుకో. లెక్కలేని తనం దేవుని కాడ చూపించావా, నీ కోరలు ఊడబీగుతాడు. ఈ సంవత్సరం చాలా జాగ్రత్తగా ఉండాలి. లెక్కలేని తనాన్ని ప్రదర్శించావా, వదిలిపెట్టడు దేవుడు. నేను ఒక సందర్భాన్ని మీకు చాలాసార్లు చెప్పుకొచ్చా. ఒక తమ్ముడికి నేనే బాప్తిస్మం ఇచ్చా. బ్రాందీ షాపులో ఉంటే ఒక వ్యక్తి ఫోన్ చేశాడు, అన్న వీడు బ్రాందీ షాపులో ఉన్నాడని. తీసుకొస్తావా అన్న? తీసుకొస్తానన్నాడు. తెచ్చాడు. ఏంది అబ్బాయి, నువ్వు పాస్టర్ గారు కొడుకుపోయి ఉండి ఏంది నువ్వు చేసే పని? అన్నా నాకు దేవుడు వద్దు. నేనన్నా చచ్చిపోయే స్థితిలో ఉంటే దేవుడు బతికించాడు నిన్ను, చచ్చిపోయే స్థితిలో ఉంటే బతికించాడు. పర్లేదన్నా, దేవుడు చంపినా పర్వాలా, నాకు దేవుడు వద్దు. అంత లెక్కలేని తనగా మాట్లాడే నీకు మరి బాప్తిసం ఎందుకు వచ్చిందిరా? ఎందుకు అవసరమైందన్నా? అదంతా పక్కన పెట్టానా, నాకు దేవుడు వద్దని. నేను ఒకటే చెప్పా, నీకు నాకు మధ్యలో దేవుడు ఉన్నాడు. ఇది రికార్డ్ అయింది, జాగ్రత్తగా గుర్తుపెట్టుకో. దేవుడు అంటే ఏదో దేవుడు చూపిస్తాడు నీకని. పర్లేదన్నా, దేవుడు చంపినా పరా, అంతేనా? సరే ప్రార్థన చేస్తా, సరే కళ్ళు మూసుకుని 2 మొక్కలు చెప్పి ప్రార్థన చెప్పి పంపించా. 6వ నెలకి నాకు ఫోన్ వచ్చింది, అన్నా గొంతు ఎండిపోతుందన్నా, గుటక పడతలేదన్నా, అర్థం కావట్లేదని. ఏమైందో? దాదాపు 6 నెలలు చొక్కలు చూపించాడు దేవుడు. డోంట్ ప్లే గేమ్స్ విత్ గాడ్. దేవునితో ఆటలాడొద్దు. ప్రపంచం భయం గొప్పట్లోకి వెళ్ళిపోబోతుంది. గోవిందపురమా, నూతులో కప్పలాగుండొద్దు. దేవుని స్తుతించంతే.